أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم، فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. صدق الله العظيم. ފުލުހުންގެ އަޒުމް. މާތްވެގެންވާ އިސްލާމް ދީނާއި، ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީއާއި، ޤާނޫނުތަކަށް ތެދުވެރިވެ، ޤާނޫނާ ޤަވާއިދުތައް ތަންފީޒު ކުރުމުގަ އަހުރެން ދެމި ހުންނާނަން. ކޮންމެ ފަރުދަކާ މެދުވެސް ހަމަހަމަކަމާ، ކުލުނާ އިޙްތިރާމާއެކު މުއާމަލާތު ކުރާނަން. ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ވެރިކަމާ، މީސްތަކުންގެ ފުރާނަޔާ، މުދަލާ ގެދޮރު ހިމާޔަތް ކުރުމުގަ ކެތްތެރިކަމާ، ހިތްވަރާ، އަޒްމާއެކު ސާބިތުވެ ހުންނާނަން. ޤާނޫނާ ޤަވާއިދާ ޚިލާފު ޢަމަލުތައް ކުރާ ފަރާތްތައް ހޯދާ، އެފަދަ ޢަމަލުތައް ހުއްޓުވަން ހިތްވަރާއެކު ފަސް ނުޖެހި މަސައްކަތްކުރުމުގަ އަހުރެން ދެމި ހުންނާނަން. ދިވެހި ފުލުހަކަށްވީތީ ފަޚުރުވެރިވެ، ފުލުހުންގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބްތައް އަދާކުރުމުގަ ޒިންމާދާރުވެ، ކިޔަމަންތެރިކަމާއެކު އަހުރެން ޤާއިމްވެ ދެމި ހުންނާނަން. އަހަރުމެންގެ ލޮބުވެތި ދިވެހި އުއްމަތުގެ ކަރާމަތާ، އަމަން އަމާންކަމާ، ޞުލްޙަ މަސަލަސްކަން ދެމެހެއްޓުމުގަ މާތް ﷲ ގެ ވާގިފުޅާއެކު ތާ އަބަދު އަހަރުމެން ދެމި ތިބޭނަން. ދުޢާގަ ބައިވެރިވުމުގެ ގޮތުން އެންމެހާ ޙާޟިރީން ދެއަތް އުފުއްލަވާލެއްވުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ޔާ ރައްބަނާ އިލާހް، އިބަރަސްކަލާނގެ ނޫރުފުޅުން މެނުވީ އަލިކަމެއް ނުވެ، ޢާލަމްތަކަށް ހުރި ރަޙްމަތެއްކަމުގަ އިސްލާމީ ހިދާޔަތުގެ ނޫރު ލެއްވެވީމު. ޖަހާލަތުގެ އަނދިރީން އަލިވިލުމަކަށް މި ވުޖޫދު ގެނެސްދިނީ އިސްލާމް ދީން. އަޅަމެން ކުރާ މަސައްކަތަކީ އިބަރަސްކަލާނގެ ވަޖުހަފުޅަށްޓަކާ އިސްލާމް ދީނުގެ ތެދުމަގުގަ ކުރާ ޚިދުމަތެއްކަމުގަ ލައްވާށި. އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކަށް ބޯލަނބާ، ޤާނޫނާ ޤަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާށި. ޔާ ﷲ، އަޅަމެންނީ އަބަދުވެސް ނުގުޑާފަދަ ޢަޒުމެއްގަ ޤައުމަށް ކުރިމަތިވާ ކޮންމެ ޙާދިސާއެއްގަ ފަސްޖެހުމެއްނެތި ކުރިމަތިލާ ހުޝިޔާރު ބައެއްކަމުގަ ލައްވާ، އިބަރަސްކަލާނގެ މަދަދުގަ ކާމިޔާބު ލިބިގެންވާ ބަޔަކު ކަމުގަ ލައްވާށި. ދިވެހި ޤައުމުގެ މިނިވަންކަން ދިފާޢުކޮށް، ޙިމާޔަތްކުރުމަށް ހިތްވަރާ، ކެރުމާ، ކުޅަދާނަކަމުން ހައިބަތު އުފުލިގެންވާ ފުރިހަމަ ބާރެއްކަމުގަ އަޅަމެން ލައްވާށި. ރާއްޖެއަކީ ދިވެހި ރައްޔިތުން އަބަދުވެސް އުޅޭ ހިތްވާ، ރައްޔިތުންނަށް އުފާފާގަތިކަން ގެނެސްދޭ، ބިރުވެރިކަމާ ނާމާންކަމުން މިންޖުވެގެންވާ ޤައުމެއްކަމުގަ ހެދުމުގެ ހެޔޮ ތައުފީޤް އަޅަމެންނަށް ދެއްވާށި. ޔާ ރައްބް، ފުލުހުންގެ މި މަތިވެރި ވާޖިބު އަދާކުރުމުގަ ދުނިޔެ ދޫކޮށްދިޔަ ލޭފަވެތި އަބުޠާލުންނަށް އިބަރަސްކަލާނގެ ރަޙްމަތާ ބަރަކާތުގެ ހަދިޔާއެއްކަމުގަ ސުވަރުގޭގެ ނިމުމެއްނުވާ ނިޢުމަތްތައް ހިބަކޮށްދެއްވާނދޭވެ. އެއީ މި ޚިދުމަތުގެ އުދަރެހުގަ މިހާރުވެސް ޒިކުރާވެވޭ އަބުޠާލުން. ޢިބްރަތުން ފުރިގެންވާ ދަރުސްތައް ކުރިމަގަށް ދޫކޮށްދިޔަ ދިރިހުރި ނިޝާންތަކެއް. އެ މަތިވެރި އަހުރަވެތީންނަށް އިބަރަސްކަލާނގެ ރަޙްމަތުގެ ހިޔާވަހިކަން ދެއްވާ، މަތިވެރި ނިޢުމަތްތައް ތާ އަބަދަށް ދެއްވާނދޭވެ. ޔާ ޒުލްޖަލާލި ވަލްއިކްރާމް، އިބަ ﷲ ޙަވާލުކުރެއްވި ދީނީ އަދި ޤައުމީ ވާޖިބު އަދާކުރުމުގަ އަޅަމެންގެ ސަފުތަކަށް އިތުރު ދިރުމާ އިތުރު ބަދަހިކަން ދެއްވާނދޭވެ. އިބަރަސްކަލާނގެ ޙަޟްރަތަށް އަޅަމެން ވެފާވާ ވަޢުދާއި ހުވާގެ މަތީގަ ދެމިތިބެ، މަތިވެރި ޝަހީދުންގެ ގޮތުގަ ޤުރުބާންވުމުގެ ޝަރަފު ދެއްވާނދޭވެ. އަދި އެންމެހާ ރައްޔިތުންނަށް އިތުބާރާ ޔަޤީންކަން ލިބިފާވާ ގޮތުގެ މަތީން ޚިދުމަތްކުރުމުގަ ނަޞްރާ ކާމިޔާބު އަޅަމެންނަށް ދެއްވާނދޭވެ. ربنا تقبل منا إنك أنت السميع العليم. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين.